สบายดีทุกคน สบายดีตอนค่ำพี่น้อง บรรยากาศสวนสองเฒ่าพี่น้อง กำลังเริ่มเขียวขจีเนาะ อันนี้คือกะหล่ำปีของเรานั่นเองพี่น้อง บ่าวน้ำเพิ่นกำลังรดน้ำอยู่ เพราะว่าอันนี้กะหล่ำปีห่อหัว อันนี้กะหล่ำปีดอกมั้ง ดอกข้อยได้จักต้นก็เฮ้ย สี่บ่ แม่นอยู่ เนี่ย อันนี้คือกะหล่ำดอกขาว เนี่ย ได้สิน้อยเดียวเนาะ อันนั้นกะหล่ำห่อหัว กำลังหดสวนพี่น้อง สวนสองเฒ่ากำลังเริ่มเขียว กำลังเริ่มเร่งปลูก กะมื้อนี้กะสิลงอันสองหนาน ป๊าด เฮ้ย ข้อยแน่เบิ่งหนานต้นนั้นมันเป็นอันคันคด เจ้าไปสั่วอีกจักหน่อยหน่อยเด้อ พี่ มาเล็งอยู่พี่จังได้เห็นพี่น้อง เบิ่ง น่ะ กัดซอมบ่ บ่ ผู้ บ่แม่นกัดซอมตัว มันเป็นแบบ มันเป็นทรงๆ นั่นเอง หัวมันหมุนก็ยังเฮ็ด อันนี้เป็นผักเมืองนอกที่เพิ่นส่งมาให้พี่น้อง บ่ฮู้ว่าชื่ออิหยังดอก เนี่ย เป็นหัวแดงๆ ออกแล้ว อันนี้เป็นหัวเขียวๆ ก็ออกแล้วเหมือนกัน เป็นผักเมืองนอก อันนั้นเป็นสลัดอิตาลี อันนั้นเป็นผักกาดแก้ว กาดแก้วห่อหัวพี่น้องตัวนั้น อันนี้ก็เป็นผักเมืองนอกคือกันพี่น้อง ซึ่งบ่ฮู้ว่าชื่ออีสัง เราก็เคยปลูกแม่นบ่ปีแล้วนี่ ไม่รู้เหมือนกัน อันเดียวกันนั่นแหละ อันนี้บรอกโคลี บรอกโคลีกำลังใหญ่ บรอกโคลีบ่นั่นน่ะ เออ อันนี้ โอ้ย ไม่รู้ชื่อหมอ แต่ก็ปลูก อันนี้ตระกูลไอ้ใบกูดๆ อะพี่น้อง ที่ข้อยปลูกปีก่อนน่ะ เนี่ย เป็นใบกูดๆ หยองๆ ตัวนี้อีกตัวหนึ่ง อันนี้อีกตัวหนึ่ง อันนี้อีกตัวหนึ่ง ซึ่งไม่รู้ว่าชื่ออะไร พวกกรีนโอ๊กเหรอ หรือเรดโอ๊กวะ ตัวไหนกรีนโอ๊ก ตัวไหนเรดโอ๊ก บอกไม่ถูก แล้วก็มีตัวสีม่วงนำพี่น้อง ตัวสีม่วงจะสิลงทางใดเฮ้ย ข้อยน่ะว่าอยากลงในหั่นละปลูกในหั่น มันเต็มนานบ่ ขึ้นปลูกในเทิงแล้วเอาเบี้ยไปตรงแล้วปลูก หลายอย่างหลายแนวอยู่พี่น้องมื้อนี้ เบิ่ง อันนี้ผักกาดซอมที่เฮาปลูกไปมื้อก่อนเด้อพี่น้อง บ่ทันได้หดน้ำเทื่อ บ่าวน้ำเพิ่นกำลังหด เสียงใดก็แว่งแว่งอยู่ จักสิสะเมาเละมื้อใดก็บ่ฮู้ อันนี้สลัดนั่นเอง อันนี้เบี้ยใหญ่พี่น้อง พร้อมจะได้ขายแล้ว อีกสัก 2 ทิศ 3 ทิศนู่นน่ะมั้ง หมดเดือนนี้พอดีเนาะเฮ้ยเนาะ สิพอดี เพราะว่าช่วงนี้มันห่อหัว โห เนาะ บุญบ้าน บุญบ้านนี่ก็สิกินเอง นี่ก็เบิดหลายเติบ นี่พี่น้องกำลังงาม ตัวนี้เพราะว่ามันงาม เพราะว่าหยัง เพราะว่าอัน มันอันนะ มันเบี้ยใหญ่ ช่วงนี้นะ ช่วงนั้นเบี้ยน้อย มันก็เลยน้อยตาม อันนี้หมากแตงพี่น้อง เสร็จแล้วเด้อทุกคน หมากแตงเบิดให้ตะแมงเต่าทองเป็นที่เรียบร้อย เพราะฉะนั้นแล้วมื้อนี้สิลงหมากถั่วพี่น้อง เป็นอันล้มเลิกในการปลูกแตงปีนี้เนาะ เพราะว่ามันปลูกบ่ได้พี่น้อง ปีแรกๆ ที่บ่าวเอื้อมาปลูกอยู่นี่นั่นได้ แต่ปีหลัง หลังๆ มา มันจะกิน กินแบบไม่เหลือซาก กินแบบไม่เหลือให้คุณโต เออ FC เพิ่นก็บอกว่าให้อัน ซื้ออันยาอันนั้น ยาเมาน่ะ ที่เขาเจ้าอัน ไอ้ไปห้ำน่ะ เอามาแช่น้ำฉีด กับคันซั่นก็เอามาโรยใส่ในหลุมมันเลยว่าซั่น มันยากหลายก็เลยตัดสินใจบ่เอาซะเนาะพี่น้อง นี่นะ นี่คือแตงที่เราปลูกเนาะ แล้วก็อันนี้เป็นแตงกวาเนาะทุกคน และอันตัวหลังนี่ก็เป็นหมากแตงไฮ่ที่บ่าวเอื้อปลูก 30 คุ้มนั่นก็เรียบร้อยเบิด เหลือแต่หมากถั่วตอนนี้ที่ปลูกได้ แตงนี่เบิดไปแล้ว เดี๋ยวมันเบิดรอบนี้พี่น้อง บ่าวเอื้อก็สิสั่งต้นดอกดาวเรืองมาลงซะเนาะ ข้างหลัง นี่ ให้มันเบิดรอบนี้ซะก่อน ผักกาดซอมก็อยู่ทางหลังพู้นแหละ ผักกาดซอม ผักชี ตัวนี้ก็หมากถั่ว และล็อกตัวนี้เนี่ยเป็นอันนั้นแหละ เป็นหมากแตงไฮ่ข้อยนั่นแหละ เป็นหมากแตงอัน หมากแตงไทยน่ะ ก็บ่งาม แมงกินเป็นที่เรียบร้อย ก็เหลือแต่หมากถั่วพี่น้อง นั่นแหละ หมากถั่วก็กำลังเริ่มงาม กำลังออกยอด โอ้ ทั้งแถบเลย อันนี้เป็นมะเขือใหญ่เด้อพี่น้อง มาลุ้นนำกันว่าสิใหญ่ส่ำใด ตอนที่ไปเอานำเขาเจ้ามาน่ะ ป๊าด ใหญ่แท้ใหญ่ว่าส่ำสองกำปั้น ปีนี้บ่าวเอื้อก็เลยไปเอามาปลูกซะ เด็ดใบมันออก ประมาณจักหลุมบุ สอง สี่ หก แปด เก้าหลุม ได้เก้าหลุม แล้วก็เอาไปให้ตุ้ยๆ แล้วก็สิให้ป้าน้ำปลูกพี่น้อง สลัด แต่ว่าข้อยสิแปลงนานตัวนี้ก่อน มันเป็นแอวส่ง มันไม่สวย สีไข่ๆ แน่ อันนี้ผักกาดซอมบ่าวน้ำนี่เพิ่นปลูกได้สองคืนแล้วทุกคนนี่นะ จั่งใดกะ ฝากเบิ่ง ฝากเชียร์ ฝากอุดหนุนนี่เด้อพี่น้อง ปีนี้รู้สึกว่าผักกาดซอมลงหลายแฮงพี่น้อง ว่าสิลงเป็นรุ่น ว่าสิให้รุ่นนั่น อันใกล้สิได้เก็บแล้วจั่งสิลงใหม่ เพราะว่าเบี้ยมันผัดหว่านแป๊บเดียวผัดพอปลูกอีกแล้วทุกคน ก็เลยลงลวด จำสิว่าลวดเดียวก็ว่าเนาะพี่น้อง ตัวนั่นปลูกได้ประมาณทิศหนึ่ง ตัวนี้มาลงต่ออีก เบิ่งเนี่ย เนี่ย แล้วก็จะลงอีกตัวนั้นให้มันเมิดอีก เป็นแปดนานปีนี้ ฮ่าโธ่ อ่ะ สองเฒ่าก็คือสิพากันขมุกขมุนอยู่ในเนี่ย นานผักแปลงผักนี่แหละพี่น้อง เบิ่ง ทั้งหมดเนี่ย นี่ที่เห็นเนี่ย ทุกคน จะเป็นผักกาดซอมทั้งหมดเลยพี่น้อง ถ้าเบิ่งโลดว่ามันสิเขียวอึดตื้ออยู่ในนี้นี่ ปีนี้ค่อนข้างลงอันผักกาดซอมหลายเนาะ แล้วก็สลัดกะลงเนาะ แล้วก็เป็นผักไอ้ผักเมืองนอกที่ FC เพิ่นส่งมาให้แน่เนาะ เป็นพวกตระกูลไอ้ผักออร์แกนิกนั่นแหละ เออ ตระกูลผักออร์แกนิกเนาะ แล้วก็ลงตัวนี้เบิ่ง สิพามาเบิ่งเบี้ยมันก่อน มื้อนี้กะคือสิเดิกอยู่นี่แหละพี่น้องเอ้ย สองเฒ่าก็ได้ กะหล่ำนี่ลงไป 40 สิลงเบี้ยอันนี้พี่น้อง พริกหยวกพี่น้อง เพิ่นส่งมาให้ เป็นพริกหยวก พริกใหญ่อะ ส่ำกำปั้นอะ พริกหวานอะเนาะ อันนี้จะเป็นคอส เบี้ยคอส หว่านจนลืมอะทุกคน อันเนี้ย นี่ หว่านจนลืม นี่ เบี้ยผัก อันนี้ก็ใหญ่แล้วทุกคน อันนี้เฮาสิบ่เอาเลยเนาะพี่น้อง อันนี้เฮาสิปะ ถ้าสมมุติว่ามีไผอยากได้ก็คือมาเอาได้เนาะ เฮาสิปะแล้ว ตัวนี้เอาปะแล้ว ส่วนตัวนี้ก็จะเป็น อะไรไม่รู้อะ อันนี้จะเป็นสีม่วง อันนี้ก็สิปลูกพี่น้อง นี่สิปลูกนี่แหละ สิปลูกในเทิงนี่แหละ อันนี้ก็อิตาลีคือกัน หลาย อุ้ย มืดเลยพี่น้อง บุ มึงเนี่ย นานผักสองเถาก็สิเป็น เลี้ยงกะเลี้ยงแบบ จักเลี้ยงแนวใด มันเป็นเอียงๆ เนาะ เพราะว่ามันไปตามคันนาเด้ทุกคน เห็นบ่ ไปตามคันนา แล้วก็มาทางนี้ พัดมาคุงอัน อิหยังเกาะ กะหล่ำ ไปเปิดไฟพี่น้อง มันสิแจ้งๆ แหน่จักหน่อย จังเห็น เนี่ย เออ ค่อยยังชั่ว เปิดฟืนเปิดไฟ ก็เห็นหุงพี่น้อง เพราะว่าไฟบ่เอื้อมันอัน เขาเอิ้นว่าอิหยังเกาะ ความสว่างมันจ้า ก็เลยส่องมา โอ้ มันก็แจ้งสว่าง ให้บ่าวนำเพิ่นหดผักเนาะ มานั่งแยงอยู่นี่ก็ได้เด้อพี่น้องเด้อ เอาตูบน้อยมานั่งแยงอยู่นี่ก็ได้ สวนผักสองเถาพี่น้อง เพราะว่าปีนี้ลงหลายเนาะพี่น้อง ลงอันนี้อยู่ แต่ว่าบ่ฮู้ว่าปีนี้สิเป็นจั่งใดเนาะพี่น้อง สิขายดีคือเก่าบ่ เพราะว่าปีนี้คนค่อนข้างปลูกผักหลาย แล้วก็ ไอ้ หนึ่ง ปลูกผักหลาย สอง เขาเจ้าก็เริ่มบ่ค่อยซื้อ คือความหมายว่า ปลูกกินเองเนาะ เออ แล้วก็บ่ค่อยซื้อนะทุกคน แต่ถามว่าเฮาขายแพงบ่ แรกๆ ก็อาจสิแม่นอยู่พี่น้อง เฮาก็สิขายแพงเนาะ กำละ 20 บาท ถ้าโดนไปอีกสักพักหนึ่ง มันเป็นช่วงที่ผักหลาย เฮาก็จะลดราคาลงเหลือกำละ 10 บาทเนาะทุกคน ก็บ่ว่ากันเนาะพี่น้อง เพราะว่ามันก็กว่าสิเฮ็ดนานเฮ็ดแปลงได้แต่ละนานแต่ละแปลงก็บ่แม่นของง่าย จนเจ็บหลังปวดแอวเนาะ เออ คันผู้จั่งหนึ่งนี่แอวลั่นแอวหยังก็จนได้หาหมงหาหมอพู้นแหละพี่น้องเอ้ย แต่ว่าสองเฒ่าก็ปวดหลังบ่ ปวดหลังเจ็บแอวอยู่ แต่ก็อดเอาเนาะ มันก็พออดทนได้ไปเรื่อยๆ เด้ แบบเฮาคอยเฮ็ดไปทีละน้อย เฮาบ่ได้เฮ็ดทีเดียวแบบยาวยาวเหยียดหั้นเด้ทุกคน คอยเฮ็ดไปทีละนิดทีละนิดเนาะ ก็เลยได้ดังที่เห็นนั่นแหละพี่น้อง แต่ที่จริงก็ปลูกพร้อมกันมันก็ ปลูกพร้อมกันมันก็ได้อยู่ แต่ว่ามันเมื่อยแฮง เออ ก็เลยคอยปลูกทีละนิดเนาะ ไป เดี๋ยวสิพาไปเบิ่งดอกไม้อีกพี่น้อง ดอกไม้บ่าวเอื้อที่ปลูกไว้แคมหนองก็เริ่มออกดอกออกหยังแล้วล่ะทุกคน สิซื้อพันธุ์มันมาพี่น้อง ซื้อพันธุ์มันมาแต่เวียง แล้วก็สิเอามาลงใหม่เพิ่มเติม เพราะว่าเดี๋ยวอัน เขาเจ้าเป็นการเป็นงาน เขาเจ้าก็สิซื้อ เนี่ย เห็นบ่ กำลังเริ่มบาน ตัวนี้จะเป็นพันธุ์ดอกใหญ่พี่น้อง บ่าวเอื้อซื้อเป็นพันธุ์ดอกใหญ่มา เอามาลง นี่ดิ ยังบ่ได้รดน้ำเทื่ออยู่นี่ ยังบ่ทันได้ว่างมาหดน้ำอยู่พี่น้อง เพื่อสองเฒ่าสิได้หลับได้นอนก็ 3 ทุ่ม 4 ทุ่มพู้นแหละพี่น้องเอ้ย ตัวนี้มันบ่งามพี่น้อง เพราะว่ามันอยู่ในฮ่ม นี่ อยู่ข้างต้นหมากฮุ่งนี่ ตัวนี้จะบานเต็มที่แหละ มานี่สิลูก เออ นี่ งามๆ กับต้นมะละกอเตี้ย กำลังออกดอกได้ซุมนี่ อันนี้เป็นโซนดาวเรือง ดอกใหญ่ นี่ยังบานไม่สุดนะนี่ ป้าด โอ้ย ผักชีมาจากไหน มาแย่งอาหารเรา ถอนออกเลยนะ นี่ สีออกส้มๆ พี่น้องตัวนี้ ส้มๆ ทั้งแถบกำลังออกดอก แล้วก็ได้หน้าบ้าน โอ้ย บ่ได้เปิดฟืนเปิดไฟพี่น้อง ไปหาเปิดฟืนเปิดไฟซะก่อน โซนตัวนี้ก็ลงคือกัน เป็นดอกสีส้ม แต่ว่าตัวนี้เป็นพันธุ์น้อย ไป จะพาไปเบิ่ง ดอกไม้กันพี่น้อง ลงอยู่เด้อทุกคน เห็นอยู่บ่ล่ะ นี่เด้ กำลังติด กำลังเริ่มงาม ทั้งแถบเลยเนาะ สองล็อกนี่ ถ้ามันใหญ่นี่จะงามเนาะพี่น้อง แล้วก็ต้นแก้วเจ้าจอม ถ้าปีหน้าอ้ายเพิ่นมีเงินก็คือสิขยายฮั้วออกไปพุ้น เพราะว่าดินตัวนี้ซื้อเอาแล้วพี่น้อง อ้ายเพิ่นซื้อเอา ก็ได้หน้าถนนอยู่ 13 เมตร ก็กว้างเติบอยู่พี่น้อง ปุ๊ ไปหาต้นมะขามเนาะ ไปหาต้นมะขามอยู่ทางพุ้น ก็สิกว้างออกหลายเติบพี่น้อง เพราะว่าจากระยะเก่าตรงนี้มาหาตรงนี้ก็ 13 เมตรเนาะทุกคน มันก็กว้างเติบ เพราะฉะนั้นแล้วก็ ถ้าอ้ายเพิ่นเฮ็ดฮั้วก็บ่าวเอื้อก็สิมีพื้นที่ปลูกอีกเนาะพี่น้อง แต่ว่าคือสิบ่ทันมีเงินอันเฮ็ดฮั้วดอก เพราะว่าเฮือนก็บ่ทันแล้วเทื่อ หลายคนสิถามว่า หลังนี่เป็นบ้านไผ หลังที่บ่าวเอื้อกำลังสิเฮ็ด หรือว่ากำลังสิก่อหรือฉาบนั่นเป็นของไผอะไรยังไงเนาะ หลายๆ FC เพิ่นก็ยังถามเข้ามาว่า หลังนี้เป็นของใคร หลังนู้นเป็นของใครเนาะพี่น้อง คือหลังนี้เนี่ยเป็นของอ้ายพี่น้อง หรือว่าพี่ชายของบ่าวเอื้อเอง ที่เพิ่นไปทำงานแล้วบ่มีไผอยู่ ปะให้เป็นบ้านฮ้าง ปะให้เป็นแบบบ้านบ่มีคนอยู่เนาะ เพราะฉะนั้นแล้วบ่าวเอื้อก็เลยมาอยู่ให้เพิ่น มาบัวระบัดปัดกวาด หรือว่านี่แหละ ก็อยู่ในเฮือนหลังนี้เนาะ อู้ บ่แม่น 3 ปีแล้วบ่พี่น้อง เข้า 3 ปีปีนี้แล้ว ที่มาอยู่ในนี่นะเนาะ กะเพิ่นมาอัน เพิ่นมาเทคานเฮือน แล้วกะเพิ่นมาอันเทกันชุดนิดหน่อยเนาะพี่น้อง บ่าวเอื้อก็เลยย้ายพวกต้นไม้สวนส้ม หรือว่าต้นไม้ใบมาอันมาไว้ในนี้ นี่เด้ ก็จะเป็นต้นสวนส้มเนาะพี่น้อง จะเป็นของบ่าวเอื้อแน่ แล้วก็เป็นของอ้ายแน่ มีต้นมงต้นไม้ ชอบปลูกต้นไม้นะพี่น้อง แต่ว่าฝาสแลมข้อยก็ขาดไปที่เรียบร้อยแล้วพี่น้องเอ้ย ตัวนี้ก็ได้ จักสิเฮ็ดจั่งใดเนาะ เนี่ย เดี๋ยวจะให้ดู ดอกไม้ ดอกชวนชม กำลังออกดอก ทั้งแถบเลยพี่น้อง ปลูกให้มันเต็มหน้าบ้านอื้อๆอยู่ เนาะ ไปหาเบิ่งบ่อน้ำก่อนว่าฮอดไสอะไรยังไงแหละ มาจ่มผู้เดียวอยู่บกๆอยู่ทางนั้น ด้านหน้าพี่ ไปหาตักน้ำหนองหดก่อนพี่น้อง บ่อน้ำเพิ่นก็อยากปลูกแล้วล่ะ นี่แหละพี่น้องเอ้ย แต่ละมื้อแต่ละเว็นสองเฒ่า ตกค่ำมาก็พากันเฮ็ดเวียก บ่อน้ำก็เกือเป็ดเกือไก่แล้วก็หดสวน บ่าวเอื้อก็หดสวนถ่าเนาะ บางทีก็ขุดนานขุดแปงไว้ให้เพิ่น เพิ่นก็มาปลูก แบบแบ่งงานกัน อย่างเช่น ถ้าสมมุติบ่าวน้ำเพิ่นปลูก บ่าวเอื้อก็ไปรดน้ำแทนจั่งซี้นะ เนาะทุกคน อ่ะ อำลาพาจากก่อนละกัน เบิดสู่ผู้สู่คน ขอบคุณทุกคนที่เข้ามาชมคลิปปลูกผัก หรือว่าหดสวนไว้ส่ำนี้ก่อนละกันเนาะพี่น้องเนาะ จั่งค่อยติดตามมื้ออื่นว่าสองเฒ่าสิไปทางใด ไปแล้ว